హాయ్ వెల్కమ్ టు ఆర్కే ఫార్మ్స్ వైటీ అండి. ఇది వచ్చేసి కోడి కక్కిరా అండి. దీని హైట్ చూసుకుంటే 23.5 నుండి 24 ఉండిద్ది. దీని ఏజ్ చూసుకుంటే 18 నెలలు అయితే చెప్పారండి. దీని బరువు చూసుకుంటే 4 కేజీలు అయితే ఉందండి. గుంటూరు నల్లపాడు సంతలోకి అయితే వచ్చిందండి. మెటవాటంలో అంటున్నారు, భీమవరం మెటవాటంలో అంటున్నారు. దీని రేట్ చూసుకుంటే 8.5 అయితే చెప్పారండి. కొద్దిపాటు డిస్కౌంట్ అయితే ఉందంటున్నారు. కోడిపిల్ల అయితే సైజు బాగుందండి, చాలా బాగుందండి కోడిపిల్ల అయితే.